హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు వెల్లంకి బ్లాగ్స్. ఈరోజు మీకు పరిచయం చేయబోతున్నాను రోబోటిక్ వాక్యూమ్ క్లీనర్. ఇది మనకి ఆటోమేటిక్గా పనిచేస్తుంది. ఏది ఎలా వర్క్ చేస్తుందో చూద్దాం. ఇదే రోబోటిక్ ఆటోమేటిక్ క్లీనర్ అన్నమాట. ఇప్పుడు నేను దీన్ని ఆటో మోడ్లో పెట్టి ఆన్ చేస్తున్నాము. ఇది చూసారా ఎంత అఫిషియెంట్గా వర్క్ చేస్తుందంటే చాలా బాగా వర్క్ చేస్తుందన్నమాట ఈ రోబోటిక్ వాక్యూమ్ క్లీనర్. ఇది ఇప్పుడు ఆటో మోడ్లో నడుస్తుందన్నమాట. మనం ఆటో మోడ్లో పెట్టి దీన్ని క్లీన్ చేద్దాం. చూసారా ఇప్పుడు ఇల్లంతా ఎంత డస్ట్ ఉందంటే కింద చిన్న పల్ప్స్ కూడా ఉన్నాయన్నమాట. చాలా డస్టీగా ఉంది. ఇప్పుడు దీన్ని మనం ఎలా క్లీన్ చేస్తున్నామో చూసారా. మీరు కరెక్ట్గా అబ్జర్వ్ చేసినట్లయితే మనకి రూమ్ అంతా చాలా క్లియర్ అయిపోయిందనమాట. ఇది ఎలా వర్క్ చేస్తుందంటే మనకి ముందు 2 బ్రషెస్ అనేవి ఉంటాయి. ఇందులో ఒక హెవీ మోటార్ ఉంటుంది. ఈ బ్రషెస్ క్లీన్ చేసి లోపల ఒక ట్యాంకర్ ఉంటుందన్నమాట. ఆ ట్యాంకర్లోకి డస్ట్ అంతా వేయడం అనేది జరుగుతుంది. ఇది వాటర్ మాపింగ్ కూడా చేస్తుంది. చూసారా ఎంత చక్కగా క్లీన్ అయిపోయిందో. చాలా బాగా వర్క్ అనేది చేస్తుందన్నమాట. ఈ హెవీ మోటార్ ఉండటం వల్ల ఈ డస్ట్ అంతా లోపల ఉండే ట్యాంకర్లోకి సర్వ్ చేయడం అనేది జరుగుతుందన్నమాట. చూసారా ఎలా వర్క్ చేస్తుందో. ఇది వాటర్ మాపింగ్ కూడా చేస్తుంది. ఇంకా ఏం చేస్తుందంటే ఇది వాటర్ మాపింగ్ చేస్తుంది. ఇంకా ఆటో ఛార్జింగ్, అంటే ఎప్పుడైతే దీనిలో ఛార్జింగ్ అయిపోయిందో అదే వెళ్ళి ఎక్కడైతే ఛార్జ్ అవైలబుల్ ఉందో అక్కడ ఛార్జ్ దానంతా అప్డేట్ చేసుకుంటుంది అన్నమాట. తర్వాత డైలీ షెడ్యూల్, మనం దీంట్లో షెడ్యూల్ కనుక మనము ఇచ్చినట్టయితే అది ఆ టైంలో వెళ్ళి క్లీన్ చేసేసుకొని తర్వాత ఛార్జ్ మోడ్లోకి వెళ్ళిపోతుంది అన్నమాట. ఇంకా దీంట్లో చాలా స్పెసిఫికేషన్స్ అనేవి ఉన్నాయి. రిమోట్ కంట్రోల్ ఆప్షన్ కూడా ఉండడం అనేది జరిగిందనమాట. దీన్ని మనం రిమోట్తో కూడా ఆపరేటింగ్ చేసుకోవచ్చు. మన స్పెసిఫిక్ రూమ్ని క్లీన్ చేయమని దీన్ని మనం ఆటోమేటిక్గా ప్రిపేర్ చేయొచ్చు అన్నమాట.